মুসলমান অক্কলর রোজা সবচাইতে উৎসবমুখর, আনন্দমুখর এবং খুশির সবচাইতে বড় সময় অইলদে কি ইফতার। এই যে এই জিনিসিন দেখতে লাইগ্গন অনরা, বস্তা বস্তা এগিন, এগিন অইলদে ইফতার সামগ্রী, প্যাকেট গরি গরি রাইক্কে দে। এডে লেখা আছে যে এজাহার মিয়া ফাউন্ডেশন একটি মানব উন্নয়ন সামাজিক সংগঠন। 2020 সালত মাঝে তারা পূর্ণাঙ্গ রূপ দিয়ে ইফতার সামগ্রী বিতরণ 26। এইভাবে কাঞ্চনা ইউনিয়নর 9 ওয়ার্ডত মাঝে মরহুম এজাহার মিয়া ফাউন্ডেশনর উদ্যোগে মরহুম এজাহার মিয়ার সুযোগ্য তিন্ন সন্তান আছে, তারা প্রবাসী এবং দেশত তারা ব্যবসা বাণিজ্য গরে, তারা প্রতি বছর কাঞ্চনার 9 ওয়ার্ডত মাঝে তারা এইভাবে ইফতার সামগ্রী বিতরণ গরে। আঁই অনরারে একটু দেহাই, এই যে প্যাকেট গরি গরি রাইক্কে, এই যে চিনির প্যাকেট, তারপরে এই যে চিড়া, তারপরে যদি আরেকটু দেহাই, এই যে ছোলা, ছোলা, এই যে ছোলার উগ্গো প্যাকেট, এই যে ছোলার প্যাকেট, এই যে মুড়ির প্যাকেট, তারপরে যাই ঘুরি, এই যে আঁরে একটু জাগা দন, এই যে এডে পুরো প্যাকেট গরি গরি রাইক্কে, এই যে দর্শক, পুরোটাই আসলে পুরো রুম হল ভর্তি গরিয়েরে তারা ইফতার সামগ্রী প্যাকেট। একটু এদিকে আইয়ন। এটা কিন্তু ভারী, অর্থাৎ এই যে পুরো স্তূপ, এই যে পেঁয়াজ, নিচের গোডাউন মধ্যে আরো আছে। তারা শুধুমাত্র আল্লাহর সন্তুষ্টি এবং মানব কল্যাণল্লাই, মানব কল্যাণল্লাই মরহুম এজাহার মিয়ার সুযোগ্য সন্তান অক্কলে এলাকার হতদরিদ্র, গরিব, অসহায় এবং মুসলমান অক্কলর মাঝে এই যে বিতরণ যারা গরের, মরহুম এজাহার মিয়ার উগ্গো সুযোগ্য সন্তান আঁর সামনে আছে, সাদত ভাই এবং ওর আরোগ্গো ভাই আছে সাইফুল ইসলাম, ও বর্তমানে প্রবাসত আছে। সাদত ভাই, এক্কানা গরি আঁরারে হইবেন দে কি, অনরা এই যে পুরা কাঞ্চনার মাঝে অনরা এই যে ইফতার সামগ্রী অনরা বিতরণ গইত্তে লাইগ্গন, বিতরণ বিগত বছরও তো গইজ্জন, এবছরও অনরা গইত্তে লাইগ্গন, সামনেও গরিবেন। আল্লাহর সন্তুষ্টির জন্য। জি, জি। কিন্তু ইফতারি আঁরা আজিয়া 15-16 বছর লইতে গরি দি আইদ্দে, প্রথম রমজানে আঁই দিদি প্রত্যেক বছর। এবছর একটু দেরি অইয়ে। ইলেকশনর হারণে। ও আচ্ছা, নির্বাচনর হারণে। নির্বাচনর হারণে ইয়ান আঁরাত্তু দেরি অই গিয়ে গই। যার হারণে আঁরাত্তু রোজা 500 সওয়া পর্যন্ত গিয়ে গই। জি, জি। তো আঁরা মূলত আঁরার মেইন উদ্দেশ্য অইলদে আঁরা এডে এলাকাত ন আই 12-13 বছর, কিন্তু আঁরা ইবা চালাই গেইয়ি। মানে ইফতার সামগ্রী বিতরণ। আচ্ছা, অনরা এডে এই কি পরিমাণ ইফতার সামগ্রী অনে কাঞ্চনার মাঝে বিতরণ গইত্তে লাইগ্গন দে এবছর? আঁরাত্তু এবছর প্রায় 1000 প্লাস। মানে 1000 প্লাস। মানে নিকটতম আত্মীয় স্বজন ছাড়া অনরা 1000 মানুষরে ইফতার সামগ্রী দিবেন। ও মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। অনরার দানরে আল্লাহ কবুল করুক। তবে অনরার ভিডিও ইবা আঁরা মানুষরে দেহাইয়ুম। কি হইবেন এই যে ভিডিও অনরা মাইনষে চাইবো ইয়ান লইয়েরে? না, তো আসলে ইয়ান, এই যে প্রচার প্রচারণা, ইন গত 14-15 বছর দিয়ে হনোদিন প্রচার ন গরি, ইয়ানল্লাই আঁই রাজিও নয়। জি। তবে আজিয়া যেহেতু অনে আইস্যন, ভিডিও গইত্তে লাইগ্গন, ইয়ান যেহেতু অনে প্রচার গরিবেন, ইয়ানর অইলদে মেইন হতা অইলদে, ইয়ান এক্কান মেসেজ প্রত্যেক, যেন নাকি আঁই উগ্গো ক্ষুদ্র পয়সাওয়ালা, আঁর তো পয়সাওয়ালা মনে মানে অনে হইতে লাইগ্গন যে সাতকানিয়া দানত্তুন মানে আরো বড় বড় পয়সাওয়ালা অক্কল আছে। সাতকানিয়া নয়, ইয়ার মধ্যে কাঞ্চনাত এলাকা ভিত্তিক লক্ষ লক্ষ কোটি কোটি টিয়ার মালিক অক্কল আছে। মালিক অক্কল আছে। অনর দেহাদেহি ইতারা আরো অনুপ্রাণিত অইবো। উদ্বুদ্ধ অই ফান, অনুপ্রাণিত অই ফান, সামাজিক মানুষর হাজত আইয়ে ফান, এই উদ্দেশ্য অইলদে, ইয়ান অইলদে অনর হাছে। আসলে অনরার মরহুম বাবার ইসালে সওয়াবর উদ্দেশ্যল্লাই, অনরার কল্যাণল্লাই, কামিয়াবিল্লাই, আবার অনে আছন, অনর ভাই সাইফুল ইসলাম ভাই আছে, ও দুবাই আছে, অনর আরোগ্গো ভাই ইন্দি আছে। শাহজাহান ভাই। শাহজাহান ভাই আছে, এক্কানা গরি শাহজাহান ভাই অনে ইন্দি আইয়ন। আসলে অনরা যে মহতী হাজ গইত্তে লাইগ্গন, ইয়ান এক্কান বউত বড় হাজ। উগ্গুয়া রোজাদাররে, উগ্গুয়া গরিব রোজাদাররে যে অনে ইফতারি সামগ্রী তার বাড়ি বাড়ি পৌঁছাই দিবেন, ইয়ান বউত ভালা হাজ। অনরারে আল্লাহ ইয়ানর উত্তম প্রতিদান এবং উত্তম জাযাকাল্লাহ খাইরান যিয়ান হয়, ইয়ানরে অনরারে আল্লাহ প্রদান গরুক। কি কি দিতে লাইগ্গন, সাদাত ভাই? আঁরার আসলে আইটেম প্রায় আছে, ওই আঁরার আইটেম অইলদে মোট সাততো। সাত আইটেম। সাত আইটেম। সাত আইটেম যে অনর চিনি, চনা, পিঁয়াজ, চিড়া, তারপরে আলু, তারপরে অনর সেমাই, সেমাই। সেমাই আছে নিচে, আবার তেলও আছে, তৈলও আছে। জি। এই অইলদে আঁরার আইটেম। মুড়ি আছে। মুড়ি তো আছে। মাশাআল্লাহ, মাশাআল্লাহ। তবে এক্কানা দেরি অই গিয়ে এবার। হ্যাঁ, দেরি অই গিয়ে। আর প্রত্যেক রোজার আগেই, আগের দিনে আঁর গিয়া পৌঁছি যাইতো। পৌঁছি যাইতো। জি, এবছর নির্বাচন, আমরা আসলে গরিব আর 1000 1000 উগ্গা প্যাকেট গরন, ইন কিন্তু একটু সময়র ব্যাপার। জি, এই জিনিস আনিয়রে, কিনি আনিয়রে, আনিয়রে ইন রাহন, ইন আবার প্যাকেজিং গরন, আলাদা আলাদা গরি প্যাকেট গরন খুব একটা টাফ ব্যাপার। যাই হোক, এখুন পর্যন্ত যে হতাগিন আঁরা অনরার সামনে তুলি ধইজ্জি, আর আঁই আছি দে বর্তমানে সাতকানিয়ার কাঞ্চনার মাঝে, কাঞ্চনা ইউনিয়নর মাঝে মরহুম এজাহার মিয়া ফাউন্ডেশনর উদ্যোগে। এজাহার মিয়ার তিন্নুয়া ছেলে আছে, এই আঁর সামনে আছে দে শাহাদত হোসেন আর শাহজাহান ভাই এবং বাইরে উগ্গুয়া, অর্থাৎ দুবাই উগ্গুয়া আছে, ও বড় ব্যবসায়ী সাইফুল ইসলাম ভাই। তারা তিনো ভাই এই এলাকাত, এই কাঞ্চনার মাঝে প্রতি বছর শুধুমাত্র ইফতার সামগ্রী নয়, তারা জানাই, অনরা ইফতার তো অনরা এই প্রতি বছর দিতে লাইগ্গন, পাশাপাশি আরো হনো কিছু হাজ, মানবিক কাজ, সামাজিক কাজ অনরা গরন কিনা? আসলে তো আঁরা তো হাসিন তো ইয়ান তো শুধু জাস্ট রমজানর, জি, গিয়া হিসেবে। হ্যাঁ, হ্যাঁ, হ্যাঁ। আঁরার মূলত হাজ তো আঁরা ইয়ান ছাড়াও আঁরার ভিতরে যিন কেউ ন জানে, হনো ফোয়াছা লেহাফরা গরি ন ফারের, জি, স্কুল বই কিনি ন ফারের, ভর্তি অই ন ফারের, অথবা মাইয়া বিয়া দি ন ফারের, জি। যে হনো গিয়া যে হনো সমস্যাত ফরে অনরার হাছে আইলে অনরা নীরবে গোপনে দান গরি দন। আলহামদুলিল্লাহ, আঁরা ইয়ান গরি যাই। অসুস্থ রোগী। আচ্ছা, আচ্ছা, যাই হোক, যাই হোক, শুক্রিয়া। আসলে অনত্তে ধন থাকিলে ন অইবো, মনও থাহন ফরিবো। জি। অনরে আল্লায় ধন দিয়ে ঠিক আছে, কিন্তু অনর মন যদি সংকুচিত মন অয়, অনে মানুষর কল্যাণর মাঝে ন আইবেন। আর অনরে যে আল্লায় যে ধন সম্পত্তি ইয়ান দিয়ে, এই ধন সম্পত্তির এক অংশ কিন্তু গরিব, এতিম, মিসকিন ইতারার হক আছে। অনে যদি গরিব, এতিম, মিসকিনর হক আদায় ন গরন, অনর সম্পত্তি কিন্তু বেশি দিন কি দীর্ঘস্থায়ী অইতো নয়। আল্লায় যেনে দিয়ে, এনে কিন্তু আবার লই যাইবো গই। সুতরাং যারা বিত্তশালী অক্কল আছন, যারা ধনশালী আছন, যারারে আল্লায় দিয়ে, ইতারা নিজত্তুন যেদ্দুর লাগে এদ্দুর পরিমাণ রাখি, আর বাদ বাকি জিনিস অনরা গরিবরে অসহায়রে অনরা বিলাই দন, যেভাবে বিলাই দের। মরহুম এজাহার মিয়া ফাউন্ডেশনর যারা আছে, বিশেষ গরি মরহুম এজাহার সাবর ফোয়া অক্কলে যেভাবে আত্মমানবতার সেবায় গরিব মুসলমান অক্কলল্লা যেভাবে তারা ইফতার সামগ্রীতে শুরু গরি বিভিন্ন রকমর সামাজিক, মানবিক, ধর্মীয় হাজত মাঝে তারা এভাবে এগিয়ে আইস্যে। ভবিষ্যতে আঁই অনরার উত্তরোত্তর উন্নতি এবং সমৃদ্ধি কামনা গরির। অনরা এই এবছর 1000 দিয়ন, আগামী বছর 2000 দিবাল্লা বুলি অনরারে আল্লায় তৌফিক দোক। এবং অনরা যারা এই ইফতার সামগ্রী ফাইবান, ফুরা কাঞ্চনার মানুষ অক্কল, অনরা অবশ্যই এই শাহাদত ভাই, শাহজাহান ভাই, সাইফুল ভাই, ইতারার বাবাল্লা দোয়া গরিবান, মাল্লা দোয়া গরিবান। যে মা আছে, মার হায়াত দারাজি এবং বাফর মাগফিরাতল্লা দোয়া গরিবান। আগামী বছর সাইফুল ভাই তারা, শাহজাহান ভাই তারা, শাহাদত ভাই তারা যাতে দ্বিগুণ গরি অনরারে দিত ফারে ফান, অনরা বেগ্গুনে তারাল্লা দোয়া গরিবান। আসসালামু আলাইকুম, মাহে রমজান, রমজান মোবারক।